అలాగే కామన్ ఇంకా చలికాలం కానీ వర్షాకాలంలో కానీ చిన్నవాళ్ళ నుంచి పెద్దవాళ్ళ వరకు కామన్గా వచ్చేది జలుబు, జ్వరం. అవును. అది వైరల్ ఫీవర్ అయినా లేకపోతే నార్మల్గా కొంచెం ఒకరోజు వర్షంలో కానీ లేకపోతే ఎక్కువ చలిగాల్లో తిరగడం వల్ల కూడా ఇమ్మీడియట్గా అనేది వచ్చేస్తూ ఉంటుంది కదా చాలా మందిలో. కొంచెం ఈ ఇష్యూతో బాధపడే వాళ్ళకి, ఫీవర్స్ రెగ్యులర్గా కంటిన్యూస్గా అలా వస్తూ ఉన్న వాళ్ళకి ఆయుర్వేద పరంగా ఎటువంటి ట్రీట్మెంట్ ఉంది, ఏం తీసుకుంటే మంచి? కామన్గా చలికాలం కావచ్చు, ఎండాకాలం కావచ్చు, వర్షాకాలం కావచ్చు, ఎప్పుడైనా కూడా దగ్గు, జలుబు, జ్వరము అన్నది వస్తే ఆయుర్వేదంలో చెప్పిన ఫస్ట్ ఫండమెంటల్ ట్రీట్మెంట్ ఏంటంటే రిపీటెడ్ ఇంటేక్ ఆఫ్ హాట్ వాటర్. ఓకే. అంటే శరీరంలో ఆమము అన్నది పేరుకొని ఉండటం వలన దగ్గు, జలుబు, జ్వరం ఇవి వస్తుంటాయి. ఆమ నిరహరణం చేసే ఆహార పదార్థాలు కానీ ఏదైతే తీసుకుంటారో, ఆహార పదార్థాలు అంటే సపోజ్ జలుబు చేసినప్పుడు ఐస్ క్రీమ్ తినారనుకోండి, ఏమవుతుంది? ఇంకా ఎక్కువ అవుతుంది. అందుకని హాట్ వాటరే తీసుకోవాలి. అట్లాగే తేలిగ్గా జీర్ణమయ్యే ఆహార పదార్థాలు తీసుకోవాలి. అంటే హెవీ మీల్స్ తీసుకోకూడదు, పెరుగు తీసుకోకూడదు. తర్వాత పాలు కూడా బాగా ఎక్కువ శర్కర వేసి చల్లగా ఉన్న పాలు తీసుకోకూడదు. పాలు తీసుకోవాలి అంటే ఎట్లా తీసుకోవాలి అంటే పాలలో కొద్దిగా మిరియాల పొడి వేసుకోవాలి, తక్కువ ప్రమాణంలో శర్కర వేసుకోవాలి, వేడిగా తీసుకోవాలి. తీసుకున్నప్పుడు ఏమవుతుంది? సూతనింగ్ ఆఫ్ ది థ్రోట్, అంటే గొంతు చక్కగా స్నిగ్ధంగా తయారయ్యి దగ్గు రాకుండా ఉంటుంది. అందుకని దగ్గు, జలుబు వచ్చిన వాళ్ళు ఫస్ట్ చేయాల్సింది ఏంటంటే రిపీటెడ్ ఇంటేక్ ఆఫ్ హాట్ వాటర్ తీసుకోవాలి. తర్వాత దగ్గు బాగా అంటే డ్రై కాఫ్ ఆర్ వెట్ కాఫ్, అంటే ప్రొడక్ట్ అంటే బాగా మీకు కఫం పడుతుందా లేకపోతే ఓన్లీ డ్రైగానే వస్తుందా? డ్రైగా వచ్చే వాళ్ళు అయితే కనుక సింపుల్గా ఒక చిట్కా ఏంటంటే, ఓకే డాక్టర్ గారు, అలాగే మనం మాట్లాడుకుంటున్నాము కాఫ్, అది కూడా 2 రకాలుగా ఉంటుంది. డ్రై కాఫ్ వస్తుంది, ఎందుకు వస్తుంది, అలాగే దానికి ట్రీట్మెంట్ గురించి మీరు ఇందా చెప్పబోతున్నారు, ఒకసారి మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తారు. డ్రై కాఫ్ ఎవరికైతే వస్తుందో వీళ్ళు ఏం చేయాలంటే సూతనింగ్ అంటే గొంతుకి స్నిగ్ధత్వం కలిగించేవి తీసుకోవాలి, పదార్థాలు తీసుకోవాలి. కామన్గా డ్రై కాఫ్లో దాల్చిన చెక్క కనుక బుగ్గన పెట్టుకుని అలాగే చూ చేస్తూ ఆ రసం కనుక తీసుకుంటే చప్పరిస్తూ ఉంటుంటే కనుక మీకు అది తగ్గిపోతుంది. ఇది కాకుండా కొంతమందికి ఏమవుతుందంటే దీంతో కూడా తగ్గదు, అతి మధురం అని ఉంటుంది. అతి మధురం వేరు దొరుకుతుంది, అది కనుక బుగ్గన పెట్టుకుంటే వీళ్ళకి తగ్గుతుంది. ఇది కూడా దొరకని వాళ్ళు ఉంటారు కొంతమంది, పాపం దాల్చిన చెక్క కానీ లేకపోతే అతి మధురం కానీ దొరకని వాళ్ళు ఉంటారు. ఇట్లాంటి వాళ్ళకి అడ్డసరం ఆకు, పల్లెటూరులో అడ్డసరం ఆకు దొరుకుతుంటుంది. అడ్డసరం ఆకు తీసుకొచ్చేసి దంచేసేసి ఆ రసం కొద్దిగా ఒక చెంచా తేనెతో కనుక తీసుకుంటే మీకు పూర్తిగా తగ్గుతుంది. సో ఇదే డ్రై కాఫ్కి. అదే కనుక ప్రొటెక్టివ్ కాఫీ కనుక ఏం చేయాలంటే, అంటే కఫం పడుతుంది అన్న వాళ్ళకి తులసి ఆకు రసంలో కొద్దిగా మిరియాలు, హనీ యాడ్ చేసేసి కనుక తీసుకుంటే వీళ్ళకి ఇది తగ్గుతుంది.